హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇవాళ ఒక మంచి ప్రోడక్ట్ రివ్యూ గురించి అయితే మీకు చెప్పడానికి మీ ముందుకు వచ్చేసాను అనమాట నేను. సో చూడండి, టోటల్ ఫ్రిడ్జ్కి యూస్ అయ్యేటట్టు అనమాట. చాలా అంటే చాలా యూజ్ అవుతాయి మనకి. సో దీన్ని చూసారు కదా, ఫ్రిడ్జ్ పైన యూజ్ చేస్తాం కదా మనం మ్యాట్ లాగా, అలా మ్యాట్ అనమాట. చాలా బాగుంది. అండ్ ఈ సైడ్ 3 పాకెట్స్, ఈ సైడ్ 3 పాకెట్స్ అయితే వచ్చాయి. దీనికి క్వాలిటీ అయితే సూపర్ అంటే సూపర్గా ఉందన్నమాట. మనం థింక్ చేయాల్సిన అవసరం లేదు. అండ్ బ్యాక్ సైడ్ కూడా చూడండి, క్వాలిటీ బాగుంది. అండ్ అలానే ఇది వాషబుల్ కూడా, మన మిషన్లోనే వాష్ చేసుకోవచ్చు, లేదంటే హ్యాండ్లో కూడా వాష్ చేసుకోవచ్చు, ఏ ప్రాబ్లం లేదు. అండ్ అలానే ఇది వచ్చేసి మనకి ఫ్రిడ్జ్ స్టార్టింగ్లో హ్యాండిల్ ఇస్తారు కదా ఓపెన్ చేసి, దానికి యూజ్ చేసేది అనమాట. సో చూడండి ఎలా ఉంది, చాలా అంటే క్వాలిటీ అయితే నెంబర్ 1 క్వాలిటీగా ఉందండి. ఇది వచ్చేసి ఫ్రిడ్జ్ లోపల మనకి అదే ఒక 3 కప్బోర్డ్స్ లాగా ఇస్తారు కదా ఓపెన్ చేయడమే, సో దానికి యూజ్ చేసే మ్యాట్స్ అనమాట. చాలా అంటే చాలా బాగున్నాయి. క్వాలిటీ అయితే సూపర్ క్వాలిటీ అనమాట. సో దీన్ని చూడండి, ఇది కూడా మనము వాషబుల్లే అనమాట, వాష్ చేసుకోవచ్చు, ఎలాంటి ప్రాబ్లం లేదు. సో వీడియో ఎలా ఉందని నా కామెంట్ బాక్స్లో కామెంట్ చేయండి. ఓకే, బాయ్ ఫ్రెండ్స్.